హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళైతే నేను చికెన్ ఫ్రై పీస్ బిర్యానీలో ఉండే చికెన్ ఫ్రైని ఎలా చేసుకోవాలో ఇంట్లోనే రెస్టారెంట్ స్టైల్లో అది కూడా ఎలా చేయాలో ఈరోజు చూపించబోతున్నానండి. మరి మనం అయితే బయటకి రెస్టారెంట్స్కి వెళ్ళి మరీ తింటూ ఉంటాం కదండి, ఫ్రై పీస్ బిర్యానీ అని. సేమ్ డిట్టో యాజ్ ఇట్ ఈజ్ అయితే నేను ఇంట్లో చేసి మీకు చూపించబోతున్నాను. ఇది గనక మీరు ఒక్కసారి ఇంట్లో ట్రై చేస్తే మీరైతే ఇంకా బయటికి వెళ్ళాల్సిన పని కూడా లేకుండా చక్కగా ఇంట్లోనే చేసుకుంటారండి. మరి ఆ వీడియో అయితే మీరు చూడాలి అనుకుంటే ఫుల్ వీడియో లింక్ పక్కనున్న కామెంట్ సెక్షన్లో ఇచ్చేసానండి. మీరైతే వెంటనే వెళ్ళి చూసేయండి. రేపు ఎలానో సండే కాబట్టి ఈజీగా చేసుకొని ఎంజాయ్ చేయొచ్చు. మరి ఇలాంటి మంచి వీడియోస్ కోసం అయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేస్తూ ఉండండి. రేపు మరొక వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు టేక్ కేర్, బాయ్.